룰을 바꾸는 날입니다. 지금 어제 너무 늦게 자가지고 9시 반에 일어났어요. 지금은 한 50분 정도인데 우선 저렇게 너부러진 저의 옷과 이 감당 못하는 옷들 잡동사니를 정리하고 오겠습니다. 짐을 싸서 프론트에 잠깐 캐리어랑 가방을 맡겨두고 밥을 먹고 마사지 한번 받은 다음에 이동하면은 시간이 딱 맞을 것 같아요. 오늘은 진짜 마사지 안 받을 수 없을 것 같아요. 저번에 갔던 거기를 또 올게 하고 한 번도 안 가서 거기를 한번 갔다 오도록 하겠습니다. 먼저 씻고 짐 좀 싸고 올게요. 체크아웃을 하고 짐을 프론트에 맡기고 나왔습니다. 밥을 먼저 먹고 체크아웃 하려고 했는데 저 선라이즈 카페가 대기가 엄청 많기도 하고 먹고 해도 되기는 했는데 생각보다 그렇게 맛있을 것 같지 않더라고요. 그래서 식당을 바꿔서 마사지샵 근처에 있는 식당을 먼저 갔다가 마사지를 받고 숙소를 옮기면 될 것 같습니다. 피부가 다 일어났어요. 덥다. 가려고 했던 식당이 문을 닫았습니다. 이렇게 된 이상 대안을 찾을 수밖에. 너무 더워. 대안을 찾을 수밖에. 뭔가 비싸 보이지만 브런치를 파는 것 같은 가격을 주고 봐요. 나쁘지 않은 것 같아. 그냥 여기서 먹어야겠다. 생각보다 평이 별로라서 그냥 나왔습니다. 그리고 좀 비싸요. 어디 가지? 더 멀어지면 탈 것 같은데. 그럼 여기를 가야겠다. 샌드위치 먼저 나왔는데 한 30분 기다린 듯. 내 아사이버로 왜 안 나와? 아주 천천히 다 먹었는데도 아직 아사이볼이 안 나왔습니다. 12시 다 돼가는데 드디어 나온 저 아사이볼 처음 먹어봐요. 너무 맛있네.
너무 맛있다. 배불러. 이제 마사지 받으러 갈게요. 아파서 모자 썼다고 해야겠다. 괜히 미안하네. 왜냐면 구라친 것 같으니까요. 호텔들은 많기는 한데 이게 그냥 가서 물어보는 게 나은지 인터넷으로 하는 게 나은지 모르겠는데 상황 보고 하도록 하겠습니다. 숙소는 뭐 어디든 있겠죠. 저는 날씨도 좀 예쁜 것 같기도. 근데 아직 엄청나게 덥지는 않은데 아직 걸어 다닐만 합니다. 마사지를 받았습니다. 사장님이 몸 오늘은 괜찮냐고 물어봐 주셨어요. 저번보다 좋아 보인다고 그래가지고 너무 친절하셔요. 그리고 지금은 마사지샵 맞은편에 되게 후기가 좋은 과일 주스집이 있다 그래서 피글렛 카페입니다. 거기를 현지 맛집이래요. 거기를 가서 주스를 사서 제가 생각해보니까 체크아웃을 했는데 열쇠를 안 주고 온 거예요. 그래서 열쇠를 빨리 갖다 주고 와야 될 것 같아요. 뭔가 오늘 안 하시는 것 같은데 사람이 없습니다. 오늘 안 하시나 봐요. 아, 여긴데 이따가 다시 오던지 해야겠다. 다음에. 여기 진짜 찾기가 너무 어려운 게 무슨 주택 같은데 들어와야 있어요. 숙소 이동해야 되는데 차가 없어요. 어떡하지? 근데 2배가 비싸네. 그래도 제발. 찾았는 게 없다. 그래도 잡았어.
2시 반에 예약했습니다. 그러면 그동안 구글 후기를 좀 적고 있을게요. 호화스러운 생활을 할 에센트 콘도입니다. 우선 여기 호스트님이 열쇠를 두고 가셨거든요. 바로 이건데 짜잔 하고 이제 이 키를 가지고 입장하면 됩니다. 우와, 알았어. 이거 들어가. 오. 오케이. 진입 성공. 좋은 냄새가 나는 두 번째 숙소입니다. 에어비앤비로 잡았고요. 고급 빌라예요. 새해니까 사진 좀 찍을까? 여기가 부엌. 음식도 해먹을 수 있어요. 여기에서 배달 음식 먹을 수 있고, 신발장인가 이거? 이런 슬리퍼가 있네요. 슬리퍼? 이거 신어야겠다. 우와, 너무 힘든데? 중문. 여기가 화장실. 아담하니 깨끗한 데요. 그리고 샤워부스 있어요. 샤워부스 필터 설치 다 돼 있네. 그럼 짐을 줄일 수가 없네. 전기는 아껴야 됩니다. 쓴 만큼 나간다 그랬고, 여기 뭔가 디자인 베드들이 있고 화장대가 따로 있네요. 와, 얼굴 좀 봐. 그리고 침대. 더블 베드 너무 좋다. 그리고 옷장. 오, 다리미도 있어요. 셔츠 잘 다릴 수 있겠는데? 안 다릴 것 같지만. 근데 여기가 편하긴 하다. 근데 여기가 좀 도심이랑 거리가 있거든요. 바로 옆에 센트럴시티 치앙마이가 있긴 한데, 아무튼. 그리고 뷰는 그냥 동네 뷰입니다. 자, 여기를 선택한 이유는 헬스장이랑 수영장이 진짜 잘 돼 있거든요. 그래서 그것만 보고 우선 잡기는 했는데, 그래도 한 9박 10일 지내는데 20만 원 정도니까 한
1박 2만 원 정도? 씩인 것 같아요. 우선 짐 정리를 좀 하겠습니다. 이 주변에 진짜 아무것도 없네요. 아, 뭔가 나는 올드타운 쪽이 더 맞는 것 같기도 하고, 뭔가 우선은 지금 4시 정도 됐는데 이 주변을 좀 둘러볼 겸 수영장을 한번 가보겠습니다. 수영장이 근데 맨 꼭대기층이랬나? 우선 가볼게요. 호텔에 있다가 콘도 오니까 이상하다. 아, 헬스장 여기 있네. 입구가, 아, 여기 수영장이 보입니다. 어떻게 들어가지? 저쪽으로 들어가야 할까? 1층이네요. 여기 이렇게 산책로가 있고, 저기 있는 문으로 나왔어요. 근데 저기 손 그냥 인식하니까 그냥 알아서. 아, 여기 이렇게 있네. 헬스장은 여기. 저는 수영장을 먼저 가겠습니다. 운동하고 있는 사람들도 꽤 있어요, 지금. 수영장 전세 못 내겠네. 여기서 일하면 되겠다. 너무 추워서 10분 있다 나왔어요. 너무 추워. 키카드 몰리. 여기가 시설은 더 좋긴 한데 저의 감성은 뭔가 첫 번째 숙소가 더 맞는 것 같아요. 올드시티를 돌아다니기. 지금 씻고 나갈 준비를 다 하긴 했는데 뭐 하는 중이거든요. 제가 생각했던 것보다 지금까지 지출을 좀 많이 했단 말이죠. 근데 온 지 일주일밖에 안 됐잖아요. 근데 제가 보니까 돈을 어떻게 그러면은 세이브를 시킬 수 있느냐. 플러스 제가 보니까 저는 이게 아직 그 올드타운만 돌아다녀봐서 그런 건지는 모르겠는데 좀 올드타운 쪽에 숙소가 있는 게 더 맞는 것 같기는 해요. 근데 제가 지금 이 이후에 잡은 숙소들이 하나는 그 노스게이트 쪽 위쪽이고 하나는 저기 님만 쪽으로 마야 쇼핑몰 있는 쪽으로 잡았는데 마지막 숙소를 아직 안 잡았기 때문에 그거를 다시 잡아야 되긴 하거든요. 근데 제가 생각했을 때 내가 과연 치앙마이에만 계속 있을 것인가 아니면 뭐 파이나 치앙라이도 갈 것인가 그거를 모르겠어요. 아직 모르겠는데 그래도 미리 숙소를 잡아놓는 게 좀 마음이 편하기는 하니까 그런 좀 생각이 있는데 모르겠네. 이게 정을 아직
못 붙여서 그런 거겠죠? 숙소에? 내가 너무 사서 걱정을 하는 거겠지? 근데 제가 재밌는 것들은 다 좀 올드타운 쪽에 있는 것 같긴 해요. 제가 지금 노스게이트 재즈펍을 일주일이나 됐는데 한 번도 못 간 게 좀 그래가지고 가볼까 하는데 여기에서 가려면은 거리가 진짜 멀단 말이죠. 그리고 오늘 가기에는 저것만 딱 보러 가야 할 만큼 교통비 지출할 그게 있느냐, 메리트가 있느냐. 그리고 제가 생각해보니까 내일 미리 유심을 데이터 일주일치 거의 끝나가지고 유심을 또 알아봐야 되거든요. 그래서 겸사겸사 나갈 겸 내일 갈까 생각하고 있습니다. 모든 정보는 다 블로그를 통해 얻을 수 있다는 거. 이쪽에 있네요. 일요일은 안 열고. 왜 이렇게 느리냐, 뜨는 게. 영어 가능한 분 있고. 90기가 350바트 14,000원 정도. 5G가 20기가 5G를 쓰는 게 나아. 5G만 20기가까지 사용하고 그 뒤는 여권 챙기기. 300바트 데이터 값 따로, 50바트 유심 값 따로 결제하는 거라고. 오케이, 알겠습니다. 감사합니다. 짠! 자, 그럼 저는 센트럴 페스티벌로 가보도록 하겠습니다. 너무 배가 고프네요. 고고! 왜 이렇게 춥지? 아, 그리고 쓰레기통은 우와, 이렇게 연결을 해놔가지고 문이 열리면 뚜껑도 열려요. 이렇게 여기다가 버리면 된다고 합니다. 너무 귀여운 아이들. 노을이 지고 있어요, 여러분. 근데 수영하기 너무 추워. 아까 그 택시가 내려줬던 곳을 따라서 꼭 쭉 걸어가면은 한 5분? 걸어서 5분 거리에 쇼핑몰이 있어요. 꽤 큰 거 같으니까 저기 보이는 건물인데 뭐지? 차가 엄청 많은데요? 오늘 쉬는 날이라고 다 저 마켓 온 거 같은데 마켓이 아니라 그냥 백화점 같은.
푸드코트를 먼저 찾아보겠습니다. 배고파. 고기 먹을 데가 있을까? 고기 없는 것 같다. 너무나 한국식으로 지하 1층은 당연히 푸드코트일 거라고 생각하고 내렸는데 아무것도 없습니다. 다시 올라가. 저게 뭐야? 붉은 한국 세트래요. 야얀 팟타이 1,700원. 너무 배고파. 너무 배고파요. 너무 배고파. 팟타이. 결국 찍혔어? 1,700원. 아주 나이스하네. 먹방이다, 먹방. 오늘 어디 안 나갔어? 나 멜빵 입고 나왔어. 추워서. 아니, 그니까. 너무 것 같아. 추워. 아 진짜 웃기네. 아 너 있으면 재밌을 것 같은데 너무 심심해. 나도 언니랑 놀고 싶다. 특히 여기는 더 외져서 심심해. 아, 그래? 여기는 이 몰 말고는 할 게 없어. 헐, 거기서 며칠 있는 건데? 일주일. 그럼 뭐 하려면은 저기 볼트 타고 나가야 돼? 그래서 그것도 돈이고 해서 그냥 올드타운에 하는 게 낫네 싶은 거야. 다음 코스는 어딘데? 올드타운이 그 네모였잖아. 네모 안쪽이 다 올드타운이거든? 응. 근데 나는 이렇게 네모 지역에서 이쪽에 있어. 그리고 뭐 치앙마이 대학이랑 뭐 다른 또 좀 태국의 한남동 같은 데는 이렇게 네모난 데에서 여기에 있어.
와. 근데 나는 여기야. 그래서 진짜 와. 없어. 여기는 그리고 보니까 대부분 좀 장기로 와가지고 조용한 데서 가족끼리 보내고 싶고 이런 사람들 있잖아. 난 진짜 집돌이 집순이를 위한 빌라. 그러겠네. 가끔씩 한 번 나와가지고 그 쇼핑몰 가가지고 한 번 분위기로 쇼핑해서 들어가고. 맞아. 아니면 그 장기 여행객 중에서 차나 오토바이 빌리는 사람들 있거든? 일부러 그거 빌려 장기 대여로 그런 사람들을 위해서. 근데 안에 뚜벅이잖아. 그 내가 또 생각하는 게 아니 캐리어가 너무 무거워. 왜 이렇게 무거워? 몰라 진짜 나 진짜 의문이야. 소주를 먹었는데도? 소주 안 먹었어. 그래서 그런 거 아니야? 액체 때문에? 근데 그거 얼마 되지도 않아. 얼마 되지도 않는 것 같은데 소주는. 그리고 막 샴푸, 린스 막 이런 거 들고 다녀서 그런 거 아니야? 그러면은 거기에서 무게가 덜어질게. 소주 5팩이랑 샴푸, 린스, 바디워시. 바디오일? 바디워시 없어? 바디워시 요만해. 없어. 그거 말고 뭐. 아 샤워기 필터? 샤워기 필터도 근데 공기 같아 무게가. 그럼 도대체 어디서 무게가 나가나. 나 진짜 의문이야. 오. 그러니까 그러면 옷을 내가 너무 많이 챙겼나? 멜빵. 맞아 답정. 참 무겁잖아 참. 답정너 새끼 아니야. 잠깐만 이것 좀 찍을게. 팥빙수를 시켰습니다. 다른 사람 안 나오게 하려고 아주. 이렇게. 바쁘네. 너무 바빠. 근데 초코를 위에만 뿌려주는 것 같은데. 아이고, 중간에 없어? 없는 것 같아. 그런 센스가 좀 부족한. 그러네. 약간 어려워. 맞아. 맞아. 코시럽이야? 그리고 설빙 얼음이야. 아, 낙잼이죠. 응? 낙잼이야. 왜 설빙 얼음 맛있는데? 설빙 우유 얼음. 아, 너 치앙마이 와. 심심해. 아니다. 안에 초코 아이스크림이. 초코 아이스. 그럼 그렇지. 나를 실망시키지 않는 건. 그래. 양아치 새끼들이 제일 깜짝 놀랐어. 이게 1,900원. 오. 근데 여기 다니면 계속 뭔가 사 먹거나 할 때 그 가격을 자꾸 상기하게 돼. 나무? 응? 그 자꾸 한국 버전 가격을 생각하게 돼. 아, 이거 한국이었으면 이런. 그 음식들이 뭔가 이렇게 시켜서 나왔을 때 나오는 거 보면
아, 누구 코에 붙이냐. 그럼 그렇지. 싼 마이가 조금 주겠지 하거든? 근데 먹으면 배불러. 아까 팟타이도 그랬어. 아, 그래? 아, 너가 와야지 좀 메뉴 다양하게 먹어보는데. 근데 혼자서 그럴 수가 없어. 숙소 이런 거는 생각보다 지금 성수기라고 하긴 하는데 아고다 이런 거 찾아보니까 2만원대 숙소도 꽤 있어서. 응? 깨끗했어요? 그냥 괜찮아. 나 첫 번째 묵었던 숙소도 진짜 깨끗한 숙소인 거야. 3성급이야 그거. 근데 이제 방음이 하나도 안 돼가지고. 나 스토리 올린 거 맞죠? 응. 근데 방음 안 되는 거 올렸어. 근데 어제 새해 전야라고 어디서 라이브 클럽 같은 걸 했나봐. 새벽 1시까지. 아니, 새벽 1시 아니야. 새벽 2시까지. 근데 진짜 엄청 콩콩거리는 거야. 거의 호박 나이트야. 홈라이트래. 진짜로. 나 너무 놀랐잖음. 아, 이거 맛있다. 이게 초코 아이스크림에 그 빙수 얼음이 묻으니까 진짜 맛있네. 근데 나 이거 사진 안 찍은 것 같아. 하나 더 먹어? 아, 짜증나네 진짜. 너 보여주고 사진은 안 찍은 것 같은데? 그치? 하, 진짜 스트레스 받아. 영상이라도 제대로 찍으려고. 망했다, 망했어. 그러니까 하나라도 제대로 해야 돼. 블로그를 할 거면 블로그를 하고. 유튜브를 할 거면 유튜브를 하고. 하나만 해야 돼, 하나. 인스타를 하고. 하나만 해야 돼, 진짜. 아, 스트레스 받아. 어? 멀리가 안 돼. 아니, 멀티가 떨었어. 멀티를 할 수가 없는 구조야. 얼굴 너무 제 눈앞에 있는 거 아니에요? 숙소에 돌아왔습니다. 불 끄고 센트럴파크를 더 잘 구경하고 좀 이렇게 하려고 그랬는데 너무 기가 빨렸고요. 오늘 아무것도 한 게 없는데 팟타이랑 아이스크림 하나 먹고 과일 쇼핑을 좀 해왔습니다. 망고스틴이랑 이건 무슨 과일인지 잘 모르겠어요. 근데 이렇게 생긴 과일이라고 하네요. 어떻게 먹냐고 물어봤더니 그냥 이대로 먹으면 된다고 해서 한번 도전을 해보겠습니다. 근데 망고스틴은 하도 맛있다고 유명한 과일이니까 걱정이 없는데. 자, 지금 7시 됐고 현지 시각 현지 시각 7시고 뭔가
그러게 오늘 뭐 아무것도 한 게 없는데 그냥 마사지 받고 일정이 별로 없는데 숙소를 옮겨서 그런지 금방 지치네요. 수영장이 너무 추워요, 생각보다. 그래서 시설이 사실 첫 번째 묵었던 난양호텔 치앙마이보다 훨씬 좋긴 하거든요. 뭐 숙소 보안도 좋고 뭐 주변에 아무것도 없어서 소음도 별로 안 들리고 하는데, 근데 저는 또 이제 알았어요. 저의 취향은 좀 사람 사는 냄새 나는 곳인 것 같아요. 거기가 좀 벌레도 많고 방음도 안 되고 시끄럽고 뭐 그렇긴 했어도 여긴 좀 세련된 독방 느낌이 좀 있어가지고, 그리고 너무 외져서 뭔가 저녁에 뭐 하지 하면 그냥 슥 올드시티 같은 경우는 슥 나가면 됐는데 여기는 그럴 만한 게 저기 센트럴 페스티벌밖에 없거든요. 그게 좀 아쉽네요. 여기서 일주일을 지내야 되는데 우선 제 계획은 그 일주일 동안 좀 블로그를 열심히 써보고 뭐 유튜브 편집도 조금씩 시작하고 하면서 시간을 보내다가 또 숙소 옮기고 하면서 새로운 환경을 적응하는 게 맞지 않을까 싶습니다. 그렇습니다. 이게 장기 여행이 제가 거의 처음이라서 좀 온 지 일주일밖에 안 됐는데 여행을 되게 당장 내일 서울로 떠날 사람처럼 막 그렇게 좀 빠박하게 한 것 같아요. 돈 쓰는 것도 그렇고. 그래서 그걸 좀 이렇게 분배를 잘 해야 될 것 같습니다. 경험이 없어서 그런 거겠죠? 다 이번에 겪으면 다음에는 더 잘할 수 있고 뭐 그런 거니까. 약간 그런 생각입니다. 우선은 지금 한국에서 부모님이 챙겨주신 소주 한 팩을 까야 될 것 같아요. 오늘은 좀 그래도 될 것 같고, 체력적으로 좀 최근에 무리를 해서 그런지 피로도가 많이 쌓인 상태이기 때문에 와이파이가 숙소에서 잘 터져서 오늘은 예능을 보면서 과일 먹고 좀 쉬는 걸로 오후를 보내도록 하겠습니다. 이게 혼자 다니다 보니까 뭐 유튜브도 찍고 싶고, 뭐 영상도 찍고 싶고, 블로그 올릴 사진도 찍고 싶고, 뭐 실시간으로 이제 저의 여행기를 궁금해하는 친구들이 있어서 뭐 인스타 스토리도 실시간으로 좀 올리고 싶고, 그런데 이게 세 개를 동시에 하는 게 진짜 정말 만만치가 않아요. 막 계산도 해야 되고, 그러니까 뭔가 프로 수발러가 있으면 좋겠는데 없으니까 그게 좀 제일 힘든 부분인 것 같습니다. 이따가 또 이슈가 생기면 오늘 제대로 못 담은 센트럴 페스티벌 치앙마이는 내일 또 나가야 될 것 같거든요. 내일 제대로 가서 좀 찬찬히 둘러보고 촬영도 찍어보기도 하고 좀 그렇게 하도록 하겠습니다. 그리고 여기 빌라 자체도 산책로나 이런 게 되게 잘 돼 있는데 그런 것도 좀 찍고, 원래 오늘 저녁에 헬스장도 가보려고 했거든요. 근데 체력이 도저히 안 될 것 같습니다. 원래 아침에 제가 농구아카공원에서 요가를 했었잖아요. 여기 너무 멀어서 거길 갈 수가 없어요. 사실 그게 제일 아쉽거든요, 저는. 무료 요가 클래스랑 원래 있던 숙소에서 가까웠던 무에타이 체육관, 그게 제일 아쉬운데 그거 좀 스케줄링을 이번 주에 다시 한번 해서 운동도 꾸준히 할 수 있도록 하겠습니다. 우선은 내일 아침에 헬스장 가보도록 할게요. 이걸 한번 먹어보겠습니다. 어떡해. 뭐지 이게? 무슨 씨앗 같기도 하고 열매 같기도 하고, 그쵸?
그냥 먹는 이게 상하나 썩은 거 아니야 이거? 이런 맛이 맞나? 지금 마지막 주에 숙소를 아직 안 잡아놔서 그 숙소를 미리 잡고 있는데요. 아까 그거는 좀 적은 것 같고, 아닌가? 신기해. 시큼 달달해요. 씨. 뭔가 좀 뭐랄까 발효된 과일 향이 나기는 하는데 이거는 상한 것 같고 단맛은 확실히 있어요. 아니 뭐랑 비슷하다고 해야 되지? 전혀 감이 안 잡으시네. 다음은 아까 그거는 너무 저의 취향이 아닌 것 같아요. 약간 발효된 맛인데 제 생각에는 직원이 약간 마탱이 간 걸 준 것 같아. 예, 망고스틴을 먹어보겠습니다. 이거는 뭐 후기에 맛없다는 사람을 못 봐서 믿고 먹는 과일인데 저는 망고스틴을 처음 먹어봐요. 한국에서도 안 먹어봤어요. 꼭지 까고 이렇게 먹는 거 맞겠죠? 오, 이렇게 벌어집니다. 와, 마늘같이 생겼네요. 무엉마이 가야겠다. 무엉마이 가가지고 이거 1kg 사 먹어야 되겠는데요? 이만큼이 한 9,000원어치거든요? 와, 이건 너무 맛있다. 너무 맛있다. 그래서 사람들이 망고스틴 했던 거군요. 이제야 알았습니다. 와. 씨도 있는데요? 씨도 있네요. 맛있어요. 오늘은 이걸로 야식을 먹고 자도록 하겠습니다. 아까 그게 좀 실패한 것 같아가지고 기분이 별로 좋진 않네요. 그래도 그거는 6, 4, 24, 한 2,300원 정도였으니까 뭐 망고스틴이 더 비싸니까요.
이게 과대 포장이 좀 심하네. 알맹이는 요만한데 겉에 싸고 있는 게 너무 두꺼운 거 아니에요? 그냥 원래